Brahmā ca lokādhipatī sahampati ก๋านอัญชลีอัน ทิวรัง อะยาจะถะ สันติฏฐ สัตตะปะระชักขะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง สุนันตุ ภะวันตุ ฟังลา จุ่งฟังลา ศรัทธาตังหลาย ตังเด็กขาญิงจาย หลวงหลายใหญ่น้อย หื้อแป๋งใจ๋นิ่มเรียบร้อย แล้วก้อยนิ่งฟังธรรม ปางเมื่อพระสิทธัตถ์ได้นิราศจากวังลา พระก็บ่มีใจ๋หวั่นใฝ่เอื้อ กับตังปิมปาหน่อเนื้อ บุตรลูกเต้าราชเตียมองค์ มาลาละไว้ตังฝูง นางใจ๊และนางสนม กรมวังใน 60,000 ห้อง ตังมโหรีรมปานกอง กองเครื่องดนตรี มุ่งพระทัยใคร่ปล้นเสียจากโลกโลกี ก็เสด็จเถิงอนุมานาตี พระก็มาตัดมวยลีเกตเกล้า ดวงพระทัยใสบ่เศร้า มุ่งสู่ตางดี บำเพ็งทุกขกิริยาได้เถิง 6 ปี๋ จึงได้ตรัสเป๋นพระมุนีหื้อโลกไว้ แล้วพระเงาไทยก็เสด็จเที่ยวโปรดฝูงชน มาสงสารปิมปานาถน้อง ตุ๊กข์โศกต้องใจ๋ตน ก็บ่มีความหารมในพระสิทธัตถ์เจ้า ลุกมาเมื่อยามเจ๊า บ่หันหน้าหนอพระราชา ว่าโอยหนอพระปิยไทย มาละน้องไว้ บ่ได้เหลียวจ๋า นางก็โศกามานาร้องร่ำไห้ อุ้มหอบเอาราหุลรานาไทย แล้วร่ำวอนคราง ว่าราหุลลูกน้อย เจ้ายอดบุญขวา พระก็มาละวางเสียปางเปล่าจ้อย บ่หันแต่แม่ก็ลางว่าหันแต่ลูกน้อย อันบ่ฮู้ตี้ถ้อยเรื่องของกำคน ว่าราหุลลูกน้อยเกิดมา บ่ได้หันหน้าป้อของตน จักไปเรียกร้องคนไหน และได้มาเหมือนพระป้อเจ้า พระป้อหนีไปเมื่อยามเจ๊า ค่อนรุ่งราตรี มาแสนต่ำก้อยความผิดแม่ น้อยนึ่งบ่หื้อโศกี โต้ษแม่เต้าผงธุลี แม่ก็บ่หื้อเป๋นราคีแปดป้อ บ่เกยว่าจะแต๊กระแตง ปาดย่อหนอจงทัน ได้มาอยู่ผาสาทร่วมซ้อนร่วมห้อง ฮักกั๋นแป๋งกั๋น ก๋านเบื่อหมางจงจัง ก็บ่เกยได้ฝันเกี่ยวข้อง ปอยมาลาละปิมปานาน้อง ตี้ฮักแม่หน่อนางเดียว ก็มีหั้นแลนาง ยอมือ 10 นิ้ว กราบนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า กราบถวายความเคารพยังพระเดชพระคุณหลวงพ่อ พระธรรมวชิรโมลี เจ้าอาวาสวัดยานนาวา พระอารามหลวง ท่านอาจารย์พระเดชพระคุณ พระศรีวชิราภรณ์ รองเจ้าคณะภาค 8 ผู้ช่วยเจ้าอาวาสวัดยานนาวา พระอารามหลวง หลวงพ่อพระครูโกศลวิบูลย์กิจ ผู้ช่วยเจ้าอาวาสวัดยานนาวา พระอารามหลวง ตี้เคารพอย่างสูง พร้อมด้วยพระมหาเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกตน ขอเจริญพรมายังคณะศรัทธาญาติโยมสาธุชนทุกผู้ทุกท่าน ตี้ได้มาร่วมงานเทศน์มหาจาตุ พระเวสสันดรชาดกสี่ภาค เพื่อเฉลิมพระเกียรติ พระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าพระบรมราชินี และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ณ วัดยานนาวา กรุงเทพมหานครตี้นี่ ซึ่งวันนี้เจ้าภาพเจ้าศรัทธากัณฑ์สักกะบันกัณฑ์ตี้ 10 ก็หมายมีพระเดชพระคุณพระสิริธีรคุณ พระครูโกศลวิบูลย์กิจ พระสมุห์สุรัตน์ อธิวรญาโณ พระเอกราชปัญญาวุฑโฒ พระระพีพัฒน์สว่างวัฒน์ พระยงยุทธถาวรญาโณ พระพงษ์ชัยโสธนธีโร พระณัฐวัฒน์กิติวัฒโน พระวรเมธธีรวังโส พระมหากฤษกิติญาโณ ถัดนั้นลงมาหมายมีมูลศรัทธา หมายมีแม่สุจัญญา ภาภักพานิชกุล คุณกันพิอรสุวรรณ คุณพันธ์สวรรณนฤมิตร คุณสุชาดาจิราธิวัฒน์ คุณวิไลปิ่นชุมพลแสง คุณมนัสนนท์เทียนผาสุข กลุ่มนางฟ้า คุณมยุรี นวรัตโนภาส ดอกเตอร์ศรีนวลคำดี คุณศักดา คุณรัตนา มีบุญภูทรัพย์ คุณกิตติน คุณวารุณีคำแดง คุณอำไพจันทร์เขียว คุณจิตราสุภา คุณพัชรีหลินวัฒนา คุณอารีรัตน์หลินวัฒนา คุณนาถนิษฐาจิราระยะพงศ์ คุณชนัญญาวงศ์รัตนางกูล คุณสวงรัตน์วงศ์รัตนางกูล คุณแม่ขวัญลักษณ์ โตธนรุ่งโรจน์ คุณยุพินหวังพึ่งตระกูล คุณพิญโญเลียวกายสุวรรณ คุณภกามโนชมพู คุณจิรวัฒน์จิราวรรณสถิต คุณกุลดากิติพิญโญกุล คุณธนโชติชัยชาติ คุณนุชคุยพินิกร คุณหมอพิสิทธิ์วงศ์ทองเหลือ แม่นางกันทวงศ์ คุณกนิกากันทวงศ์ คุณสิริพรปานภูทรัพย์ คุณวรรณีเตชะไพศาลสุข คุณวิสัญญาทรงพระ คุณจุธาทิพย์แก้วทอง ครอบครัวคุณปฐมพงษ์สมศักดิ์ คุณบรรหารบุญเจริญ คุณวรรณาปลูกสวัสดิ์ คุณวิภาสำเร็จผล คุณจิรนันท์เลาหวีรภาพ คุณวิมลวรรณกล้องสมุทร คุณมัลลิกาเด็กชายสงกรานต์ลำศรี คุณชวีวรรณอมรรังสีกุล โรงเรียนทุ่งมหาเมฆ คณะครูเก่าโรงเรียนทุ่งมหาเมฆ และโรงเรียนวัดยานนาวา คุณคเนศ คุณวาทิยา โสธิอนันตชัย คุณนงลักษณ์เล็กเลิศ ดอกเตอร์จตุพรสารสิน คุณเยาวมาน วัชระเรืองศรี กลุ่มพนักงานชั้น 1 อาคารมหาเจษฎาบดินทร์ ห้องพระบรมสารีริกธาตุ คุณศศิวรรณโมลีวัฒน์ สมาคมส่งเสริมความเจริญของพระพุทธศาสนา คุณบุญเกียรติโชควัฒนา คุณบุญวิไลจรีชัยโยธิน คุณสิทธิโชคธานวาทิก คุณนันทวรรณเหล่าสินชัย คุณกิรณาเนื่องจำนง คุณสุภาพรอุดชิน คุณกิตตินคำแดง คุณวารุณีปิยะจินดา คุณสุภกรประทีปเสน คุณ สัญชัย จงวิสาร คุณบวร รุ่งเรือง นวรัตน์ คุณสมจิต ครองมงคลกุล คุณปิยะ เบญญาสาร คุณยุทธนา กระแสสิน คุณสมทรง บุรุษพัฒน์ คุณสศินัท กุลประเสริฐศรี คุณจินตนา ตั้งพานิชดี คุณนาถนิษฐา จิราระยะพงศ์ พร้อมด้วยคณะศรัทธาจุผู้จุคนตี้ได้มาร่วมงานฟังเทศน์มหาจาตุในวันนี้ สำหรับวันนี้เกล้ากระผมอาตมาภาพพระสรจักร ปัญญาวชิระเมธี จากวัดป่าหัด ตำบลป่าหุง อำเภอพาน จังหวัดเจียงฮาย ซึ่งจังหวัดเจียงฮายในปี๋นี้ ต๋ามตี้คณะศรัทธาตังหลายได้หันในสื่อสังคมออนไลน์ก็ดี ในโทรทัศน์ก็ดี ว่าปี๋นี้จังหวัดเจียงฮายเกิดภัยพิบัติน้ำท่วมนะ ตี้อาตมาได้มาแสดงพระธรรมเทศนาวันนี้ก็ขอเป๋นบุญสัมพันธ์ของคณะศรัทธากับอาตมาภาพนะ ตี้ได้มาแสดงพระธรรมเทศนาในวันนี้ ประมาณ 2-3 อาทิตย์ตี้ผ่านมา น้ำได้ท่วมในตั๋วเมืองเจียงฮาย สนามบินถูกปิด คณะศรัทธาตังหลาย เพราะว่าน้ำได้ท่วมสะพานทั้งหมด ไปหาสนามบินบ่ได้ สำหรับวันนี้ได้รับความเมตต๋าจากหลวงพ่อพระครูโกศลวิบูลย์กิจ ผู้ช่วยเจ้าอาวาสวัดยานนาวา พระอารามหลวง และคุณโยมแม่อำไพ จันทร์เขียว ผู้ตี้ได้ติดต่ออาราธนานิมนต์เกล้ากระผมอาตมาภาพมาแสดงพระธรรมเทศนาในวันนี้ สำหรับหลวงพ่อพระครูโกศลวิบูลย์กิจนั้น ท่านได้สร้างคุณงามความดีกับวัดของอาตมาภาพ ตี้อาตมาภาพจ๋ำพรรษาอยู่ มีคุณูปการเป๋นจ๋ำนวนมาก หลายๆ ปี๋ท่านก็ได้นำคณะศรัทธาไปทอดถวายผ้าป่าก็หลายปี๋ เพื่อทำนุบำรุงพระพุทธศาสนา สำหรับวันนี้อาตมาภาพก็จักได้แสดงพระธรรมเทศนากัณฑ์สักกะบันกัณฑ์ตี้ 10 มีคาถาว่าได้ 43 พระคาถา เป๋นระบำพื้นเมืองเหนือ เป๋นภาษาเหนือ ขอหื้อทุกท่านตั้งจิตตั้งใจ๋สดับรับฟังพระธรรมเทศนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวันเตสุ อัญญะมัญญัง สัมโมทะนิยัง กะถัง กะเถนตุ ลำดับธรรมเตสนา มารอดกัณฑ์สักกะบันกัณฑ์ถ้วน 18 กฎหมายล้ำเลิศกัณฑ์อันประเสริฐด้วยตานปารมี เตสุ มักว่าทวีสุ คติเยสุ ในเมื่อกษัตริย์เจ้าราศีตังสององค์เพิ่งเจียรจาสาธุการจมจื้นตานกั๋นไปมาดังอั้น ในกาละเมื่อพญาอินตา ต๋นวิเศษฮู้แจ้งเหตุหรทัย ก็คะนิงในใจ๋ว่า อะยัง เวสสันตะโร ราชา ว่าในวันวานี้โสดเต้าผู้สร้างสันโดษโพธิสมภาร คือพระผู้บานเวสสันตรราช หื้อสองน้อยนาฏกุมารแก่พราหมณาจารย์ ด้วยง่ายหื้อลูกน้อยใจ๋เป๋นตาน แผ่นดินดานไหวหวั่นร้องก้องสนั่นเถิงพรหมวิธานี้ ในกาละบัดนี้ยังมีจายผู้นึ่งมีเจื้อจ้าตันถอยจ้าเข้าไปสู่สำนักพระเวสสันดรแล้ว จะขอเอานางแก้วราชมัทที ยังยอดตานปารมีอันเต้าขึ้นนาเอา อันว่าเต้านั้นเขาคิงเอาแล้วก็บอกหื้อแก่นางแก้วราชนงคราญ หื้อเป๋นสถานแก่จายผู้ใดผู้นึ่งแล้ว จักคืนนางแก้วราชมัทที หื้อแก่พระราศีดังเก่า ยะคืนเล่าสองสวรรค์ควรจะแล พระญาอินทร์ร่ำเปิงสันนี้แล้ว จึงลงมาสู่แก้วกู่ดงราม ตี้สาระอารามพระบาท ยามเมื่อคืนววาทแห่งรัศมี พระสุริรังสีเรืองยอดนาวงกฏยอดอยู่คันธรวันนั้นแล ตมทังประกาเสนโต เมื่อเสี้ยงระวายทีคืนนั้นแล รุ่งสายฟ้าปุ้งขึ้นมา พระสุริยาผายผ่านขึ้นเรืองเรื่อปื้นสากล พระญาอินทร์ตนวิเศษก็เนรมิตเปตเป๋นพราหมณ์ เข้าไปสู่ศาลางามเจ้าฟ้าอยู่ส่องหน้า ผากฏหันแก่สองจอมธรรมแก่นไท้เจ้ามาใก้ เมื่อปฐมยาม กั๋นว่าอินตาสักกะพราหมณ์ยืนอยู่แล้วส่องหน้า พระหน่อแก้วตังสองจักปองเอานางงาม เปื้อนป้องก็บ่เหมือนแห่งห้องจู๋จังกะพราหมณ์ เต้าก็เอากำงามมากล่าวถามข่าวเต้าทะลงธรรม ว่าบ่ผิดต๋าเหยข้าไว้ ถามข่าวไท้ระสีความสวัสดี บ่มีขาดสภาวะตุ๊กข์ไม่มาดอันหาบ่ได้ ก็ยังมีแก่เต้าไท้อันจะลือ เจ้าก็ยังเลี้ยงตนตั๋วโดยอันหา ลูกไม้และหัวมันหากได้ปอฉัน เหลือบและยุงบินควักไขว่ยังบ่มาตอมไต่ตั๋วตน งูสิงสนในป่าใหญ่น้อยล่าวนเวียนในป่าอันอาเกียน เต๋มไปโดยเนื้อขนอง และของป่าแรดจังล่าเสือมีราชสีห์และเสือโคร่งโหด บ่กระตำโต้ษแก่เจ้าอันอยู่เฝ้าภาวนา อันจะลือเอวังวุตเต ในเมื่อพระญาอินตาสักกะพราหมณ์กล่าวดังอั้น เมื่อนั้นพระมหาสัตว์เจ้า จึงเจียรจาว่า ดูราต้านพราหมณ์ เฮามาอยู่อารามสุขยิ่ง บ่ค่อนขิงด้วยโรคา เฮาก็หาเลี้ยงจีวิตในป่าด้วยอันล่าแสวงหายังมูลผาลา หัวมันและหัวจวก หากปอฉันดาสัตว์ตั๋วอันน้อยๆ คือเหลือบและยุง จักเข็บแมงป่องก็ยังมี สะน้อยเขาก็บ่มาตอมตน งูสิงสนในป่าแรดจังล่าดงรี ตังเสือหมีและเนื้อกาเขาบ่มาล่าราวี ก็ด้วยไมตรีเฮาก็เกื้อหมู่นกเนื้อบ่เบียดเบียน เฮาและพร่ำเพยพระมหาสัตว์เจ้าจึงสำแดงกายิกาสุขแล้วตนแก้ว จักสำแดงเจตสิกาตุ๊กข์ จึงกล่าวว่า สัตตุโน มะเส วาสะตัง ดังนี้เป๋นต้น ดูราต้านพราหมณ์ เฮามาอยู่ป่าพร่ำว่าได้ 7 เดือน ดีเสียเฮือนมาอยู่ป่าตุ๊กข์อันนี้ร้ายกว่าจุอันอัน วันวานี้เฮาได้หันยังพราหมณ์ผู้นึ่งแล้ว วันนี้ซ้ำมาหันแขกแก้วเฮาถ้วนสอง ใส่เยื้องยองเพลิดแผ้วงามเหมือนแก้วปิมปา หัตถามือถือไม้เต้างามใหม่เหมือนขะตุ้มใส่สุกเหลือง หนังเสื้อเหลืองพระพร้อยต้านเอาห่มห้อยดูงามเจ้นแล ติณฑุกานิ ปิยาลานิ พระมหาสัตว์เจ้าก็เอาลูกไม้ตังหลาย มายังยายส่องหน้าอินทร์เจ้าฟ้าสักกะพราหมณ์แล้ว จากำงามตี้ถ้อยจะจ้อยกล่าวกำเจิญ กิ๋นว่า พรหมเม ดูราต้านพราหมณ์ ต้านจุ่งกิ๋นต๋ามเปิงใจ๋ อย่าเลือกกิ๋นตังเปือก ก็หากเป๋นนายเป๋นยาน้ำอันนี้นา ใส่ก็ใสเย็น ก็มาเย็นจะจิ๋วอันนางมัทรี ไปเตียวแต่ต้าน้ำมาจะแลนา พระมหาสัตว์เจ้า จากกับสักกะพราหมณ์เต้านั้นแล้ว ต๋นแก้วจึงถามเหตุแห่งอั้นมาว่า ดูราต้านพราหมณ์ ต้านอาศัยอันใดเป๋นเหตุแสงเดินเตศเตียวมาเถิงศาลาเฮาอยู่ ต้าน อันว่าต้านเข้าสู่ตี้งาม เฮาขอถามต้านจุ่งกล่าวหื้อฮู้ข่าวแลนา อะถะสักโก อันนั้นอินตาสักกะพราหมณ์จักขอนางงามหน่อเนา ยอดศรัทธาเล่าตวยไป จึงจักจ๋าต้านต่อว่า ข้าแด่เจ้าฤๅษี อุปมามีเปียบไว้คือแม่น้ำใหญ่ห้าสาย มีน้ำหลายจุเมื่อ น้ำน้อยเหนือไหลมา คือกงกาสะอาด ยมุนาฟาดตี้ฟอง อาจิรวดีนองทุถัง สารภูหลั่งไหลหอม มหิจอมไหลกว่าจากเน้าป่าหิมพานต์ เป๋นสายธารตะกว้างบ่แห้งร้าง เขินสายอุปมา เปียบไว้คือศรัทธาเต้าไท้ต๋นบุญ เล็งหันคุณอันกว้าง อย่าจกอ้างมาหา ข้านี้นาอยากไร้ดันป่าไม้ดงดอน อดเตียวจรมารอด เพื่อขอนางแก้วยอดมัทที ผู้มีวัตรดีบ่เศร้า ไปเป๋นกู้เฝ้าเจยจุม ขอเจ้าอุดมบุญใหญ่ ต้านนางนาฏไท้โสภา แก่คนอนาถาถอยจ๊า อันก้มหน้ามาขอแด่เต๊อะ เอวังวุตเต ในเมื่ออินตาสักกะพราหมณ์มาขอนางงามดังอั้น จึงกล่าวเป๋นคาถาว่า ทะทามินาวิกัมปามิ ยังมังยาจาสิพรหมณา ดังนี้เป๋นต้น ดูราต้านพราหมณ์ ต้านมาขอราชมัททีผู้ใดดีงามแง่ กูจักหื้อแก่นางผู้นั้นแก่มึงไป เข้าของได้มีน้อยมาก บ่หลาบลี้หากจักบังอำ ย่อมกระตำต๋ามธรรมจุเมื่อ มีใจ๋เจื้อกองธรรมแลพราหมณ์เหย พระมหาสัตว์เจ้ากล่าวเต้านั้นแล้ว ต๋นแก้วจึงนำมายังน้ำต้นและขันตี อันเต๋มไปโดยขันโตตังกะ พระก็หยาดน้ำตกเหนือมือพราหมณ์แล้ว ก็หื้อนางแก้วราชมัททีเป๋นตาน แก่อินตาสักกะพราหมณ์วันนั้นแล ในขณะยามนั้นอัศจรรย์เกิดก้อง แผ่นดินฮ้องจื้นจมตานก็มีแล สามัททีนางมัททีสาลีวิโรจน์ บ่เกียจโขดโกธา นางเต้ามีน้ำต๋าอาบหน้า บ่มีใจ๋หยาบจ๊าอาวรณ์ เต้าเล็งผ่อหน้าพระเวสสันดร อยู่บ่ปากนางแก้วหากคะนิงในใจ๋ว่า ผัวกูนี้รอยมีหรทัยแจ้งส่องล้ำยิ่งฮักตาน ยิ่งกว่าเมียมิ่งตน อันผละผลอันประเสริฐแล้ว จึงหื้อเมียแก้วเป๋นตานจะแล อะถะในกาละยามนั้น พระมหาสัตว์เจ้าจึงเจียรจาเซิ่งเฒ่าสักกะพราหมณ์ ว่าอันนางงามมัททีเมียมิ่งเป๋นตี้รักยิ่งของเฮา เต้าว่าพญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า อันนำสัตว์เข้าสู่นิรพาน ป๊นสงสารตี้ฮ้ายยิ่ง เฮารักกั๋วเมียมิ่งราชมัทที ร้อยกว่าร้อยตี้แสนหมื่น เฮาย่อมหอมหื่นด้วยตาหน้าไม้ ตานี้จุ่งเป๋นปะกะตุปะนิสัย อันจักรอดพญาแก้วยอดสัพพัญญู ตนเป๋นครูแก่โลกจุ่งมี พระมหาสัตว์เจ้ากล่าวเต้านั้นแล้ว ก็หื้อนางแก้วราชจายา แก่พระญาอินตาสักกะพราหมณ์วันนั้นแล เมื่อนั้นพระผู้บานอิสระเรศก็ทอดพระเนตรเล็งแล แผ่ดูยังนางแก้วยอดฟ้าราชบดี เปื้อหื้อฮู้ว่านางใจ๋ดีหรือโศกเศร้า แห่งเมียเก๊าเตวี เมื่อนั้นนางราชบดีจึงกล่าวว่า เตวา ข้าแด่พระผ่านฟ้าปองเล็งนา ข้าด้วยเหตุอันใดจา นางจักกล่าวกำองอาจบ่เกรงขาม อันจักไปต๋ามพราหมณ์ปู่เฒ่า เจ้าจึงกล่าวว่า บ่ผิดต๋าเหย ข้าแต่กล่าวแก่เจ้าต๋นเป๋นผัว ส่วนตั๋วข้าบัดทีนี้นา แต่เมื่อยังน้อยๆ เป๋นสาวยังสมเปิงเป๋าใหม่มาประเสริฐนาสอปอ ข้าก็ไปตันปอฮู้รอดตี้แจ้งจอดกั๋น คนไปฮู้หนจบเปตไปฮู้เหตุก๋ารณ์สนิทจื้อว่าอั้น อันใดผิดและชอบลัดเลี้ยวรอบเจิงจาย จึงได้ 10 ปี๋ไปเถิงเฒ่า จื้อว่าก๋านบ่าวและก๋านสาว ก๋านเปิงเป๋าเจิงจู้ก็ไปตันฮู้สักอัน หล่อนได้ปบพระจอมธรรมเจ้าฟ้าเมื่อข้าอายุได้ 10 ปี๋ป๋าย พระสมชายยังเป๋นบ่าว ปอเถิงเฒ่าทะลงดี บัดนี้จักหื้อข้าแก่คนใด หรือจักขายต๋ามใจ๋พระบาท นางน้อยนาฏจักไปต๋ามพราหมณ์ เหตุเต้าหื้อต้านเมียมิ่งเลิศล้ำยิ่งแสนต้าน อย่าว่าประมาณ เต้านั้นโสดแม่นประโยชน์ ด้วยเข้าของและจักปองขายข้า เปื้อประโยชน์โดยจิ๊นและต๋ามปอด เลือดใสหลอดหูต๋า หาต๋ายาตุ๊กสิ่ง ข้าน้อยมิ่งบ่กั๋ว พระเหนือหัวเหยดังเก่า พระเจ้าย่อมจอมใจ๋แม่และนางอัฏฐาสโก ส่วนว่าเต้าธิราชอินตา ผู้มีผญาฮู้แล้วใจ๋หน่อแก้วสององค์ เต้าก็ปงไขกล่าวหื้อฮู้ข่าวกองดี ว่าข้าแด่พระราศีเป๋นเจ้ายศตั๋วเต้า 4 ปี๋ ข้าศึกมีหลายแล มีเต้าแต่กาญา อันนึ่งจื้อว่าโลภะมีหลายหลาก อันจักหามสมบัติหากเมืองสวรรค์ อันนึ่งจื้อว่ามัจเฉรธรรมมีเหลือแล จักหามสมบัติแก่เมืองคน เต้าหากผจญมาแล้วหื้อสองหน่อแก้วเป๋นต้าน แผ่นดินดันไหวหวั่นสนั่นก้องจักรวาล ข้าขึ้นปั่นไปมา เตวดาสองหมู่น้อมไปสู่อนุโมทนา พระญาอินทร์เจ้าฟ้าจึงไหว้หน้าเจียรจาว่า ข้าแด่เจ้าต๋าประสาเงาไทยพระตี้ไหว้ทะลงธรรม อันว่าตานกรรมอันใดทำยาก อันมหาราชหากกระตำมาเป๋นกรรมปะดี อันกระตำยากนักดา คนปาละถอยไล่บ่อาจได้กระทำต๋ามกระต๋ามธรรมกรรมอันใดทำยาก คือว่าเมตตา และหากภาวนา อันมหาราชเจ้าหากกระตำมาจุค่ำเจ๊าแลนา บัดนี้เจ้าอยู่ดงตันป่าไม้ ป้อยมาปราสาทเป๋นต้านสองกุมารลูกแก้ว หื้อต้านแล้วบ่กิ๋นแหนงกับเมียแป๋งหนุ่มเนา ต้านนาสองเต้าศรัทธา ย่อมเป๋นก๋านอันประเสริฐนำเจ้าเมือเกิดสวรรค์แลนา ข้าแด่มหาราชเจ้า ข้าบ่ใจ้พราหมณ์เฒ่าสามัญ ข้าคืออินตา กิ๋นสองสวรรค์ฟากฟ้ากำเปตนา เป๋นพราหมณ์มาสู่อาราม ตันเต้าลวดน้อมเน้าถวายปอน จงฮับเอาปอนอันนี้ อันข้านำมาจากเมืองสวรรค์แด่เต๊อะพญาอินตา เจ้าฟ้ายังเพิ่งหน้าเจียรจากำตังพระมหาโพธิราชเต้าก็สยอง ขึ้นบนอากาศก๋างหาวัน ดูพราวงามแง่รัศมีแผ่ดูดี ดังรัศมีอาทิตย์ขึ้นเมื่อยามเจ๊างามบ่เศร้าสีใส อิติวุตตะปะการะนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา สักกะปะปัง นิฏฐิตัง ขิยาสังวรานา วิเศษจาห้องเหตุยังสักกะบาล กัณฑ์ถ้วน 10 อันประดับประดาไปด้วยคาถาว่าได้ 43 พระคาถา ก็บังคมสมเร็จเสด็จ สำหรับเนื้อหาสาระธรรมกำสอนในกัณฑ์ตี้ 10 กัณฑ์สักกะบาลนี้ ความเดิมต๋อนตี้แล้วต่อจากกัณฑ์มัทรี คือเมื่อองค์พระเวสสันดรได้ทานยังกัณหาชาลี หื้อแก่พราหมณ์ชูชกไป พระนางมัทรีเมื่อกลับจากป่าอันหาผลาลูกไม้ มาเซาะหายังลูกยังเต้า ก็บ่ปะ พระนางก็มีความโศกเศร้า แล้วก็องค์พระเวสสันดรก็จึงบอกหื้อว่า ข้าได้ตานยังลูกตังสององค์ไปแล้วแก่พราหมณ์จูจังกะเฒ่า เมื่อนั้นพระนางมัทรีก็ได้อนุโมทนาตานกับองค์พระเวสสันดร สำหรับพระธรรมเทศนาผูกนี้ สักกะบาลต่อจากนั้น พระอินทร์ก็ได้ตรัสว่า เมื่อวานนี้องค์พระเวสสันดรก็ได้หื้อตานพระโอรสทั้งสองแก่พราหมณ์ชูชกไป ถ้ามีใผมาขอพระนางมัทรีแหม พระองค์ก็จะได้ทานนางมัทรี และองค์พระเวสสันดรนั้น เมื่อทานนางมัทรีแล้ว พระองค์ก็จักลำบากอยู่เพียงพระองค์เดียวในป่า บ่มีใผปฏิบัติบำรุงอุปัฏฐากพระองค์ พระอินทร์จึงตรัสว่า เฮาควรจะแป๋งเพศไปเป๋นพราหมณ์ เพื่อไปทูลขอพระนางมัทรีเสียก่อน เปื้อหื้อต้านนั้นได้ตานแล้ว และองค์พระอินทร์จะได้ฝากไว้ป้องกั๋นบ่หื้อพระเวสสันดรนั้นตานนางมัทรีหื้อใผแหม ทั้งยังเป๋นตางจ้วยส่งเสริมเพิ่มภริยาทานบารมี ซึ่งองค์พระเวสสันดรยังบ่ได้ทรงบำเพ็ญ หื้อได้ทรงบำเพ็ญเสียหื้อบริบูรณ์ เพื่อหื้อได้บรรลุเถิงพระสัมโพธิญาณ ครั้นพระอินทร์ตรัสดังนั้นแล้ว ก็เสด็จลงมาด้วยแป๋งเพศเป๋นพราหมณ์ เดินเข้าไปเฝ้าองค์พระเวสสันดร ก็ได้ถามสารทุกข์สุกดิบแก่องค์พระเวสสันดรว่า พระองค์อยู่ในป่าบำเพ็ญเพศเป๋นฤๅษี พระองค์ลำบากฉันใด มีผลาหาร มีผลไม้ฉันปอฉันก่อ เมื่อนั้นก็ได้ทูลขอพระนางมัทรีกับองค์พระเวสสันดร เมื่อองค์พระเวสสันดรก็ได้หื้อตานนางมัทรีแก่พญาอินทร์ ซึ่งแป๋งเพศมาเป๋นพราหมณ์ลงมาขอ เมื่อนั้นพระเวสสันดรก็ได้ทรงรับสั่งกับพระนางมัทรีว่า พระองค์นี้ฮักใคร่พระนางดั่งดวงต๋า แต่ฮักพระสัพพัญญุตญาณยิ่งกว่ามาก จึงยินดีเสมือนแลกเอาพระสัพพัญญุตญาณไว้ แม้นพระนางมัทรีก็ยินดีอนุโมทนาในก๋านทานขององค์พระเวสสันดร เพื่อร่วมทานบารมีหื้อสำเร็จแก่พระสัมโพธิญาณ เป๋นเหตุหื้อเกิดอัศจรรย์แผ่นดินไหวไปทั่ว ต่อจากนั้นพระอินทร์ก็ได้บอกความจริงแก่องค์พระเวสสันดรว่า ข้านี่บ่ใจ้เป๋นพราหมณ์ถอยไร้เข็ญใจ๋ ข้านี่คือเป๋นพญาอินทร์ผู้ลงมาแป๋งก๋ายมาขอพระนางมัทรี เมื่อพระอินทร์บอกความจริงแก่องค์พระเวสสันดรดังนั้นแล้ว ก็ได้ถวายพรหื้อองค์พระเวสสันดรแปดประก๋าน แล้วพระอินทร์ก็ได้เสด็จกลับสู่สวรรค์ดังเดิม สำหรับพระธรรมเทศนาผูกตี้ 10 ก๋านสักกะบันเนื้อหาสาระธรรมก็มีเพียงเต้าอี้ สำหรับวันนี้เกล้ากระผมอาตมาภาพขออนุโมทนากับ กุศลเจตนาของสมณศรัทธาก็ดี มูลศรัทธาเจ้าภาพทุกผู้ทุกท่าน ตลอดจ๋นเถิงคณะศรัทธาทุกผู้ทุกท่านตี้ได้มาร่วมกั๋นเป๋นเจ้าภาพกั๋นเทศน์ ทุกผู้ทุกท่านจงประกอบไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ แม่นว่าท่านกึ๊ดสิ่งนึ่งประก๋านใดตี้เป๋นไปด้วยชอบ ประกอบไปด้วยธรรมแล้วไส้ ขอหื้อท่านนั้นจงสมดั่งความปรารถนาของท่านทุกประก๋านด้วยเทอญ